বদমাশি ছাড়তায় নায়। ধুর, বদমাশি কিতা? ম্যাডামে কইছইন যাওয়ার লাগি। কথা ছাড়ো। কিতা মাতো ভাই, কিতা মাতো ভাই, আমরা যদি মাঠো নামি কোনো চিন্তা নাই। কিতা মাতো ভাই, কিতা মাতো ভাই, আমরা যদি মাঠো নামি কোনো চিন্তা নাই। কারে দেখাবো মনের দুঃখ গো আমার কলজা ছিড়িয়া, অন্তরে তুষেরই আগুন জ্বলে দাগ দাগাইয়া। কারে দেখাবো মনের দুঃখ গো আমার মাথা চুলাইয়া, অন্তরে তুষেরই আগুন জ্বলে দাগ দাগাইয়া। আর পোষা পাখি কাজল বড় নাকি। আসসালামু আলাইকুম উস্তাদ। ওয়ালাইকুম আসসালাম। কিতা খবর, আছো নি বালা? বালা থাকতাম কিতা? ও উস্তাদ। কউক্কা। কাম কাজো কিতা যাইতায় না নি? কাম কাজো যাইবায়, এখন কাম কাজ নাই তো, কাম কাজ বন্ধ করি লাইছি। তো কাম কাজ বন্ধ করলে চলমু কিলা, খাইমু কিলা, ই পাপি পেট ইগু পালমু কিলা? আল্লাহ, এখন তুমি জানো না নি কিতা চলে? আমি তো জানি না কিতা চলে। এখন তো নির্বাচন চলে। এখন আমরার ইউনিয়নো কজন খাড়া অইছে? আমরার ইউনিয়নো তো মনো করো চেয়ারম্যান খাড়া অইছইন সাতজন, ও সাতজন। সাতজন। আর ওয়ার্ডো মেম্বার আছইন আরো দুই তিনজন। মেম্বার ভালা বা, এখন দুইজনর প্রতিদ্বন্দ্বী বেশি, সুর বেশি। এখন আমরা আছি দুইজনর ভাই লগে আছি, এখন তারা দেখি, তারার লগে লগে তারা সব দান্ড অইযিবো। অইবো না, অইবো, ইটার লাগি সমস্যা অইতো না, ইটা অইবো। তারা কিতা দিবো নি আমরারে? আরে দিবো নি বলতে আমি আছি, তুমি খালি আমার লগে থাকিও। খালি তুমি আরে ঠিক আছে, তুমি যেলা কইবা, আমি ওলা তাল দি দিলাইমু। তাল মিলাইবা খালি। আমি খালি কিলা মাতি, তুমি খালি জিও জিও কইবা, দেখবা। আচ্ছা, অইবো, ওলা জিও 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 ওলা লইবো নি। আরে, ঠিক আছে। আও, উঠো। তোমারে নাই রে। কলজার ভিতর গাঁথি রাইখুম তোমারে। ভাই যা, ভাই যা, ও ভাই গেলে, বুঝলে নি, চেয়ারম্যানর লগে মাতটা কইলে এটা ভালোবাসা অন্তরঙ্গ অইবো। বুঝছো নি? তখন দেখো, বাড়িত আইছইন নি না কই? না, চেয়ারম্যান আছইন, বাড়িত আছইন। বাড়িত আছইন নি? বাড়িত আছইন। তা বাড়িত চলো। ওখানে গেলেও তানরে পাইবো। আচ্ছা, চলো। ভাতিজা। ও বা চাচা। চাচা তো চেয়ারম্যানিত খাড়া অইছলা। এখন তো গাঁওর মানষে বেরিয়া ধরছিলা খাড়া অওয়া, এখন তো ঘুম নাই, নিদ্রা নাই। এখন টেনশন তো মাথার মাঝে একটা, যে মানষে যদি মনো করে যে ভোট দেয় না, ও কারণে যে মূল্যায়ন খাড়া অইলে সমাজো এরা ইমামতি করতো, এরা সমাজ চালাইতো পারবো না। জি না, জি না। এখন কিতা করতাম, চাইরাম যে বাদ দিলাইতাম। জি না। জি না, খাড়া অইছইন, তে খাড়া অউক্কা, ভোট ইনশাআল্লাহ পাইবা। তোমরা তো আছো। আমরা আছি। সারাও আছেন লগে আপনার। দেখিও রে, এসে শরম উরম দেওয়াইও না, কারণ মানষে মনো করে যে মোল্লা গোষ্ঠী যদি খাড়া অইন, এরা তো ইমামতি করতো, এরা সমাজ চালাইতো পারবো না। পারবে, মোল্লা তো শুনলাম। যেবা যাইবা আপনার মাঝে। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আইছো তো বা, কিতা কররা? ও আপনার, ও আছি ভালা, আছি ভালা। চেয়ারম্যান সাব আছি ভালা। ও আপনার বড় প্রশংসা হুনছি আর মোল্লা মানুষ, আমরার যে ইউনিয়নো খাড়া অইছো, আমরা হকল ধন্য। এইলা আমরা বয়স্ক মানুষ পাই না, হুজুর মানুষ। আর ও যে এগু চেংরা, এ চুল তাও দিছো নি, না একটা দরখাস্ত নিলে লেখিয়া সিগনেচার দিয়া দিত। ওগু যোগ্য নি, ও শাকিল, এগুর পিছনে এগু মানুষ না। আমরা ও ওগু কাজো যাইতো আছি। জি, জি, ওই জি। চেয়ারম্যান সাবর হুজুর আছইন, আমরা চেয়ারম্যান সাব, তার লগে যাই, গেলে আমরা জেলা ও তোমার পেটর চিন্তা করিও না, তোমার খুব বাচ্চা, বাচ্চা আইলা। এটা সমস্যা হইতো। আর সারা এলাকার মানুষের আনি। আলহামদুলিল্লাহ, খুশি হইলাম রে বা, তুমি তাই না আইছো যখন। এটা আনকন্ডিশন। আর এটা তার ব্যাপার, তার ব্যক্তিগত ব্যাপার, হে তার হইতে পারে। আচ্ছা, আমি আমরা হুজুরে দেখে তো এটা বুঝেন। সারা এলাকার মানুষের আনি মোল্লা দেখে আরো বেশি আপনার সাপোর্ট করবে। আপনার করে দিছো, আপনার লিফলেট, পোস্টার সব কিছু লাগতো না। আপনি কত বাস, কত বাস। ইনশাআল্লাহ রে ভাই, তা দোয়া করিও, আর তুমি তার লগে যদি থাকো, তে জি, জি, না, না, আছি, আছি, এটা সমস্যা হইতো না, হুজুর, আছি, আছি। কি খাই আপনার? এই হইলো গিয়া ভাতিজা। হ্যাঁ, এটা কিতা মনে আছে নি বাবা? ও লে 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 লে। মনে করো। চেয়ারম্যান সাব, চেয়ার যাই, আমার বউয়ে কইছিল ঔষধর কথা, আমি আর ঔষধ আনছি না। কই, "দূর, তোর ঔষধ পালা, আগে চেয়ারম্যানর লগে আই মিলিয়া।" বুঝছো নি? আর ও কিতা করবা, আছি, লগে আছি, তা সমস্যা হইতো না। তে আর তুমি তাইন তো আর আছো রে ভাই, আছি। আর যখন তোমার জি, জি। যাইতা কইরা বাদি, তে টেকা পয়সা আছে নি বা? না, ইতা না রে বা, কিছু নেও, ওগুন দিয়া ডাক্তার উত্তর করাও। আর ইতা ও যে ক্যাম্পাস শুনবা গান গুন, আমি মাইকু শুনবো, আমার গিয়ে খুব সুন্দর গান ছিল। তে আর তুমি তাইন আছো, আর কেউরে কইতাম এটা গান নাই না, চেয়ারম্যান সাব। কই রইলা গো মায়ার চাচি, দেখো না বারইয়া। আমরা শামসুল ভাই আইছইন এবার কলা গাছ মার্কা লইয়া। চেয়ারম্যান, জিন্দাবাদ, চেয়ারম্যান। ও যেলা কইরা সুন্দর লাগের, বালা লাগের, আর আরো মানুষ সকলরও আপনি চিন্তাও করবেন না, আপনি বাস। আপনার পরে সারা গাঁও, সারা গাঁও। যে আমরা একটা ইসলামিক একটা ইউনিয়ন করতাম। না, এটা ঠিক আছে। ওলা কইও, তো মানুষে কিছু যখন মায়া মহব্বত বাড়বে। এটা অবশ্যই, অবশ্যই তুমি আচ্ছা, তে আর যাই, ঔষধ তাইর লাগি নেওয়া লাগে। আচ্ছা, যাও। আসসালামু আলাইকুম, আল্লাহ হাফেজ, আসসালামু আলাইকুম। আসসালামু আলাইকুম। একদিনে তো বাক্কা অই গেছে। দিনে 5000 মারিছি, এখন যাই অন্য শাকিল নেতাজি যে চেয়ারম্যান খাড়া অইছে, ভাই গা বউ। ইকে দিব নি? দিব নি, কিতা ফারিয়া দিব। চলো, চলো, তুই খালি তোকে তাই, দেখো। আমি খালি জিও জিও। লইমু। ওই বই। আয়, দেখ। আমি খালি জিও জিও, বাকি জিও, মারতাম। জিও, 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 জিও। তুমি তো আমার মাততেই আয়, বলো, আমি আয়, ওই তুমি মাতার দরকার না, আমি তা দিমু সেটিং। যাও। যাই কইলে, আবারই যাবো, কেমন? এই রে। আও ভাই, যাই বারে যা। কি অবস্থা? আসসালামু আলাইকুম। সালাম, বাবা, যাই দিবা। ও, কিতা ইয়া আল্লাহ, শান্তি ভাই দিবা। আপনার ওরা প্রশংসা শুনিয়া না, আমি শুনিয়া। কিতা হুন্ডা বাবা? বুঝছো নি? খুব শুরু শুনিয়া। কিতা হুন্ডা? ওই যে হুজুরে গু খাড়া অইছে, ইটা কটা ভোট পাইবো? এ বেটা ইমামতি করতো নি না বা ইউনিয়নো আইয়া লেখালেখি করতো না, একটা দরখাস্ত দিত। তা আমার খবর কিতা ভাই? আপনার কই নু ইটা একবারে আনকন্টেস্টে পাস। চিন্তা হোক। কিতা হুন্ডা আইলা ভাই তারে? আর ওই যে ইটা আমরা ইটা, ও আমার বউয়ে কইছিল ঔষধ লাই, আমি কই, "ফালা তোর ঔষধ।" আগে আই শাকিল। জি, জি, জি। বুঝছো নি? কুনো তাই যেন উল্লা খাড়া অইলা। তাই ইটা উল্লা কি কথা না, একটাও পাইতা না শাকিল। কুনো সাইড পাইতা না বুঝলাম। তাই উল্লা কি তাই আপনার মাঠ বালা, মাঠ বালা। আপনি তো টেনশন করেন না। আপনার পুষ্টা উষ্টা কিচ্ছু লাগতো না, অত ভাস আপনি আমার ইকে যে সুন্দর গান চিনে, আমি মাইকিং করবো। এ গান চিনে। তুমি আবার গান গাইতে, তুমি মাইকিং করতে হইব। ইনশাআল্লাহ, এটা আমার যখন লগে পাইবা, লগে পাইবা। আর তার কথা আমি কই, তার জন্য ইমাম তো হারাই না। মনে ইমামতি করতে হবে। আমরা লাগানো ইয়াং কইতে দরকার নাই, ওর কি আপনারা লইয়া জানি কানাকানি কররা, এর লাগি আমি একটা গান বানাইছি, কানাকানি লইয়া। এই গানটা শুনা রে, আমার গানটা শুনা। আতিয়ারা আর বাতিয়ারা করইন কানাকানি, কেরেলায় আর জিঙ্গায় করইন কানাকানি, এবার ভোটে খাইবা কত আছে মনুগাঙ্গর পানি। শাকির ভাই, বুঝছো নি? হইছে, হইছে। শাকির ভাই, ইটা গানে ভাত, বেটি হইছে। আর হইছে। বেটিন দিবে জান বুঝ। আর বুঝ খাইও না। খালি বাড়ি যা বুঝ আছে বলছি। একবারে ফাঁস। আচ্ছা, সমস্যা না। তোমার যে এই বাড়ি, গাঙ্গার বাদে কেউ আইরা না? না, কেউ নাই, না। তান বাড়ি 70টা আছে, তুমি চিন্তা করো না। আর আমরা বাড়িটা আরো 15টা। 160টা থই দিবি, কে দিকা দরকার। ও বাড়ি যাইতাম, যাইতাম, যাইতাম। ও বাড়ি আমার। রাইতে খাইও, আর কোনো চিন্তা নেই। না, ওই সব লাগে, এখান তাই। তাই বেমার, আমরা ইনশাআল্লাহ, ইনশাআল্লাহ, সমস্যা নাই। যাও, যাও, বুঝছো নি? জি, আচ্ছা। যাও, যাও, আর চিন্তা চেয়ারম্যান সাহেব, মারতে যাও, আল্লাহ, আল্লাহ। মারতে যাও, হ্যাঁ। আচ্ছা, মারতে যাও। জি, জি, আসসালামু আলাইকুম। ইতা দগরুন টেকা উকা দিলা। ইতা আশা মারছে না, ওটা নিয়ে বুঝছো। না, ইতা আমরা গাঁওর ভাই, ইতা মেহনত না, ইতা তোমার না, ইতা ইলেকশন আগে তো ইতা মেম্বার চেয়ারম্যান খাইতা, ওটা ইতা আসুন, ইতা। না, ইতা ইলা না, ইতা আমার চিনা আছে, ইতা আমি চিনি। ওই, ওই, না, না, ঠিক আছে। চিনা আছে। আও। বালা পয়েন্ট তো। ও উত্তর পাড়াতে মিটিং করতাম। ওই। ওনে যাই আও। ওই, ওই, আই, তুই তারিখ, আই, তারিখ। আমি যে খানির কথা কইলা। মনে কয় গরু উরু জবো করছে না। ওই তো পারে রে বাবা। কিন্তু আমি মুখে রাই। তে ওই বল। গরু কল জাতি বারো কাম করছে, আমি তো টেকা দিছি না। রাখো, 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 বাদে রাখো। আমি কোন নাই তো উল্টা বাসার থেকে। এই, তো তুলো, তুলো। চিনার লগে বাদিরা গম তোমার সাথী ভাইরে। চিনার লগে বাদিরা গম তোমারে। আর কি খাবো? ওগুনতে কাম অই গেছে, আর লাগে নি। ওই, ওই, আজকে তো বুঝ অই গেছে, কারবার শেষ। চেয়ারম্যান খাড়া অইছইন দুইজন, বুঝছো নি? বাটপার, ও দেখো, বাটপার দুগিয়ে পাইছইন, বুঝছো নি? এ, বাটপার, ও দেখা যায়, তা দুগিয়ে ডাক রাখতে লাগে। এ, বাটপার কইরা তোমরা মামলা সামলা বুঝলাম না। তোমরা বেকার ফাঁকা লেখাপড়া করো, সুট কুট লাগাইয়া কাম কাজ করো না। টেকা পয়সা কানো? ইতা ঠিক করে না, বুঝছো নি? চেয়ারম্যানের পিছে ঘুরাইয়া, ও কাম কাজ বন্ধ করিয়া টেকা খাইরা, ইতা ঠিক করে, বুঝছো নি? ও মোল্লা, চেয়ারম্যান একজন খাড়া অইছইন, আর একজন খাড়া অইছইন। হুনো রে বা ভাই, কথা সারিয়া বালা মানুষ, বুঝছো নি? বাটপার কইলো কেনে? তোমার লগে, বাটপার কইলো কেনে? তোমার লগে গো এক বাটপার, তুমি অইছো আরো বড় বাটপার। দেখরানি, দেখরানি উস্তাদ। আমার মাত হুনো, এক চেয়ারম্যানের পিছে দেখি 2 দিন, ও চেয়ারম্যানের পিছে দেখি 2 দিন। এন দিলা 2 টেকা, এন দিলা 2 টেকা, বুঝছো নি? ইতা হারাম খাইরা না হালাল খাইরা? যাও মিয়া। আল্লাহ জানে। যাও, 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 যাও। বেকার চুরি করে। তুমি আমার আখতাইয়া ভুল করো। আয়ো, আয়ো। তুমি আমার আখতাইয়া ভুল করো। বাটপারি করি আমরা না, তারা তারার বাটপারি করো, কেনে খাও, কিতা বাবা রে, আমরা না, বুঝছো নি? তুমিও বালা মানুষ, আমিও বালা মানুষ, তোমারও বাপর বদনাম আছে, আমারও বাপর বদনাম আছে, বুঝছো নি? ওই মামু, ওই। বুঝছো নি? ওই আর যাইতাম না, মামু। ইতা তাও দেখছো নি, ইতা কিতা কইছইন, বুঝছো নি? দেখছি মামু, দেখছি। জীবনে যাই না, দেখো, না, মামু, যাইতাম না। পিছে আরেক চেয়ারম্যানের পিছে ঘুরিয়া খাই, ইতা বাটপার মামু, ইতা আস্তা বাটপার মামু। বুঝছো নি? আয়ো, আমরা যাই কি? বাটপার। তারা, তারা, ও যাই কি মামু? আয়ো। যাও রে বাটপার, ও যাও। উস্তাদ, আজকে তো খুশি কারণ কিতা? গানটা গাইতে দিলে না রে বা। না, গান বুঝছো না নি? না। লেডিস মহিলা দুইজনে ফোন দিছইন, চেয়ারম্যান। ও পিয়ারা নি? ইটা তো বুড়া। আর আমি যেগু কইছি ইগু কমলা। বুঝলাম, বুঝছি। তোমার বদমাশি খাইতে যাইতো না, এটা বদমাশি ছাড়ো। ও বালা, বদমাশি কিতা ও? লেডিস চেয়ারম্যান মক্কেল, ইটা বালা। আমার টেকা দোকান। হয়। ওই তো, ওই তো, ওই তো। তোরা দেখো গো বারো রইয়া। কমলা আইছইন গো, কমলা মার্কা লইয়া। তোরা দেখো গো। কইয়া কিতা করতায়? যাতে, মাতো কেনে, ও ম্যাডামরে ফোন দিয়া। কমলা আফা। হ্যালো, সালাম আলাইকুম। কমলা আফা আছইন নি বালা? ও, আচ্ছা, ও আপনেও বাটপার কইতা আছইন নি, মাইনষে কইলা কইলা। আল্লাহ, আমি রহমত কইরাম। ও আপনার বড় নাম শুনরাম আরি যে আপনার সেবা পূজা করতাম আছি যে কিলা দেখা করতাম আপনার লগে। না, না, অসুবিধা না, অসুবিধা, আমরাও আইতাম পারমু, আপনে আর আইয়া কিতা পারবেন। আর সন্ধ্যা পরেও না কিতা। আচ্ছা, আফা, আচ্ছা। দেখছো নি, কমলা আফারে ফোন দিছে, অখন দেখবে নি কিলা অয়। বদমাশি ছাড়তায় নায়। ধুর, বদমাশি কিতা? ম্যাডাম, ম্যাডাম, ম্যাডামে কইছইন যাওয়ার লাগি। কথা ছাড়ো একবার। মাল পাই। মাল পাইবা তো। কোনো ধান্দা লাগাইতাম পারি না, কোনো মতে। আজকে যে কামো গেলাম না, উঠবো নি? কিতা উঠবো কিতা? একবারে। আসসালামু আলাইকুম, চেয়ারম্যান সাব। আজকে তো আপনার চেয়ারম্যানি ভোট। তে আর ইটা চিন্তা করইন না যান, আপনার বিল দেখিয়া আল্লায় দিলে বালা আছে। আর আমার ভাই যেরা বয়স্ক আছইন, তারারে আমরা আনি নিমু, আমি রিস্কা বিস্কা দিয়া। কিতা বুঝছো নি? আর আপনে চিন্তা উন্তা করইন না যান, বুঝছো নি? আর কিতা করবা, তে আর যাই। ও, ইটা তো ঠিক আছে রে বা, আর না, ইটা চিন্তা নাই। আশা পূরণ অইবো নি বা, একটা ইনশাআল্লাহ, ইটা অইবো। ইসলামিক ইউনিয়ন করতাম, অইবো, অইবো। ইটা পারবা, ইটা পারবা, ইটা লইয়া টেনশন নাই, ইটা লইয়া টেনশন নাই। যাতে যুবক অকল আমরা আছি, আমরা আছি। গান বাজনা থাকি অইয়া থাকো। অইবো। বুঝছো নি? তে যাউক, চেয়ারম্যান সাব। আচ্ছা, আচ্ছা। কালকে দেখা অইবো ইনশাআল্লাহ। যতটুকু লাগে বা, করিও। আর হুন্ডা তো কিলা গান গাই আর গান তো হুন্ডা, গান তো হুন্ডা, ওকে। এ, বাটপার, তুমি তো কিবা যাইবো। আমরা পথে আমরা যাই, আর কিবা যাবো, কিবা যাইবো। নাই, দিবা দেখি, এক লগে আইলাম, তুমি দেখি অন্য বায় রাস্তা বায় মারি দিলা। তোমার পথে আমি যাই আর আমার পথে, আমার তোমারে লুকাইতে আইজ মামলত খারাপ খুব মনে হয়। আমি আবার কিতা হুনছি জানো নি বাবু? অখন চেয়ারম্যানর পিছ বাদলে যখন দেখি মহিলা চেয়ারম্যানর বাড়ির আশেপাশে দেখি তারা ঘুরে ঘুরে। গাঁওর মান ইজ্জত মারাইছে। একবারে মান ইজ্জত সারা মারিলি। খাইতায় নি, খাইতায় নি। আমরা খাই না, আমরা খাই না, ইতা আমরা খাই না। এত বেশি মাথা ফেলে। বাটপারি ছাড়ো, বাটপারি ছাড়ো, গাঁওর বদনাম মারিলি না আর কি, বাটপারি ছাড়ো। যাও, বাটপারি ছাড়ো, যাও, যাও, বাটপার অকল, আস্তা বাটপার। আস্তা বাটপারি। মামু, চলো। ওই আমরা যাই। বালা আছে। Pass, chairman sub. Pass, pass. একবারে পাস। মোল্লা বান্ডিল, মোল্লা বান্ডিল, আপনি চিন্তা করেন না, আমার মিষ্টি, এরারে মিষ্টি খাবাইলে মনে হয় আর ভোট বেশি আইবো, বুঝছেন নি? দেখি আমরা দিলাম, পিছে দিয়ে গিয়া মিষ্টি টিষ্টি খাবাইলে। তুমি দৌড়া, তারা পিছে দিয়ে গিয়া রিটার্ন, খা মিষ্টি দিয়া গিয়া, আর ওদের মুখ করে খাবাইলে। আচ্ছা, আমি কোন আছি, তুমি তাইলে অন্য গিয়া ই চিন্তা করা, চিন্তা করা লাগতো না। মোল্লা শেষ বান্ডিল। আপনি মানে, ওদের পিছন দিয়ে আর কিচ্ছু লাগতো না, আপনি মিছিল লাগি রেডি হোক, মিষ্টি বাড়িতে হলে খাবার লাগি রেডি থাকো। মানে সব লোক কাছে খুশি থাকতাম, বলতে খুশি থাকতাম, টেনশন করতাম না, বাইরে যাবো না, ওকে? আল্লাহ হাফেজ। আমরা ওখানে দেখি, ওখানে দেখি। ওকে, বাই। ওটা বাতি যা। তো টেকা টুকা কই আরে ওটা বাতি। না, এটা জায়গাটা কইরা তো, একসাথে ঘুরে। অবশ্যই ইনশাআল্লাহ পাস করবা। আপনি কোনো চিন্তা করবেন না, আপনি পাস হয়ে যাবেন। পাস করবা ইনশাআল্লাহ। মোল্লা শেষ তো। মোল্লা, মোল্লা ইমামতি করতো না, তার বাইরে করতো। আরে বাবা, আমার টেনশনে দেখা তো রাইতে আপনি কোনো টেনশন করবেন না, আপনি পাস করবা অবশ্যই। আর ও ভাই, যাই, গিয়া আচ্ছা, ও ভাই, দেখি গিয়া। একবারে পাস। আসসালামু আলাইকুম হুজুর। আপনি পাস। আসসালামু আলাইকুম। কলা গাছ একবারে কলা বার হয়ে গেছে। ওই, আলহামদুলিল্লাহ। আপনি নিশ্চিত থাকো, কম্বল আছে তো? কম্বল আছে, আছে, আছে। কম্বল উড়িয়া ফ্যান চালিয়া ঘুমাতো, সমস্যা নাই। ও আমার ওই মাতো, তুমি মাতো। ওই তো, গেছিলাম আমরা হোকেন্ডর। ওই যে চেন্নাই, কোনো অবস্থাও নাই। ও ভিতরে তা কইছে কি জানো, খালি মোল্লা এক সেটিয়া, আলাদা কলা গাছ মার্কা। আমরা টেনশন করা লাগছে না, এখন তারা কইছে মিষ্টি খাওয়াই যাবো, এখন আমরা চিন্তা করার সামনে পুলিশ উবাত, পিছনে গিয়ে টোন খা, দুইজনে মিষ্টি নিয়ে খাওয়াই যাবে, বুঝছেন নি? আর আপনি বাইরে কই তো ফোন দিয়ে কোনো চিন্তা ভাবনা করতেন না। কমল, কমল রোগী দিতা। বুঝছেন নি? আর আপনি এখন বেতন কিনে নিল, আর কোনো চিন্তা নাই, আপনার চেয়ার পাই দিবেন, চেয়ার পাই দিবেন। এখন বা তুই তাইন তো কইরা। গলা তুর দিলাইছে, মা, সুন্দর মা, গলা তুর দিলাইছে। কেন্ডল যে অবস্থা, আপনে অখন মুখো আশি রাখউক্কা, টেনশন করতা কেনে? মুখো আশি রাখউক্কা, আসউক্কা, আসউক্কা। আশি তো আর আছে রে বা, ভাই, ইসলামী একটা ইউনিয়ন করতাম চাইলাম, বুঝছো? অবশ্যই, অবশ্যই, সব মনের আশা পূরণ অইবো, সব মনের আশা পূরণ। আর কি ঠিক করে হয়, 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 না, ঠিক আছে। সব আল্লাহর মতো ইচ্ছা। হয়, আল্লাহ। সব ওর মানে মনের আশা পূরণ অইগেছে আপনার। অখন ওবার পিছে যাওয়া লাগবো আর কি, বুঝছো তো? আমরা মিষ্টি গেলা নি, ওবার পিছে দেখি। হয়, হয়। চলো, তাড়াতাড়ি বিয়াই মিষ্টি। টেকা উঠা নি, এটা আশা হয়ে যায়। এটা না কাঁদে না রে ভাই, শুনিয়া থাকি। অখন যদি টেকা পয়সা পাইও, যদি ইসলামিক একটা ইউনিয়ন করতাম পারি, ওটাও তো বালা, বুঝছো নি? আর যাতে মজবুত গাঞ্জা ভালো হইছে, টাকা পয়সা। ইটা কিতা চাও না নি? আমরা চাই না। আচ্ছা, ও দেখি মাঠো গিয়া দেখি আমরা ভাই যাই। আমাদের সমাজে এরকম কিছু মানুষ আছে, যারা টাকা খেয়ে ভোট দেয় যে হারামি। ভোটের পরে সেবা চাওয়া তার জন্য বোকামি। নির্বাচনের সময় আসলে এরকম কিছু মুনাফিক নিজের পকেট ভরে, প্রার্থীদের নানাভাবে লোভ দেখায়। প্রকৃতপক্ষে এরকম মানুষ প্রার্থীদের কোনো কল্যাণে আসে না। ভোট কোনো পণ্য নয়, ভোট একটি আমানত, সেটা আমরা সঠিকভাবে প্রয়োগ করব ইনশাআল্লাহ।